สับไปบ่ แม่ แม่เฮ็ดหยังกิน ปิ้งหมู ปิ้งหมูพี่น้อง อุ้ย นี่ว่าต้องปิ้งแบบใจเย็นๆ ปิ้งแบบบ้านๆ เฮา ย่าง ใส่เตาฟืน หมูสามชั้นนี่ หมูสามชั้น อันนั้นเดี๋ยวกำลังสิอีกเฮ็ดอีก ก้อนหนึ่ง อีกเตาหนึ่ง ปิ้งหมูกินกับตำบักหุ่งยามมื้อเช้าพี่น้องเอ้ย สวยงามคัก ใหญ่ควันมันเข้าไปหลายอ้วน อันใดควัน อันนี้ควันเอาไปใส่ของเดี๋ยวนะ แม่นเอานี่ไปใส่อันควัน มันก็ฮ้อนอยู่ดอก เอาออกมา เคี่ยว พูดน่ะ โดนหนึ่ง ก่อนหยิบไปใส่เตาน้องนี่ ไปหาถ่าน นี่ละ พอแล้ว นี่ใส่ ก็สุกอยู่ดอก เดี๋ยวมันดังเตานั้นก็เป็นพอดี แม่นเดี๋ยวถ่านลง เอานี่ใส่ ย่างหมูแซ่บ เอาอันกระทะออกวะ หรือบ่ออก เอาออกก็ได้แม่ มันยัง บอสยกกระทะออกเด้ บ่ต้อง มันฮ้อน โอ้ย เคลียร์ลงมาไว้นี่ นี่ เบิ่งสีสัน หมักดีๆ ครับ หมัก เกลือ เกลือ ชูรส ซอส แค่นั้นแหละครับ เค็ม เบิ่งพี่น้อง กินกับตำบักหุ่งสุดยอด หอม แล้วก็ไฟออกนั่นติล่ะลูก เอาอันนี้ไปใส่อีก ไปเคลียร์มันให้มันลุกนั่นน่ะ นี่ ย่างหมูแซ่บๆ กับบรรยากาศดังเตาบ้าน ๆ บักหุ่งมาฝานกันไป ตำบักหุ่ง นี่ก็ตำบักหุ่ง ฮะ มึง ย่างจำเป็นหนึ่งก็วิ่ง บอกเฮ็ดย่างได้ มันบอกเฮ็ดจักเทื่อ กูหิวข้าว เฮ็ดเอาซะ นอนแล้วก็ไปนอนได้แล้ว เอาเว้ยนะ อยู่โรงเรียน ก็ดังอีกเตาหนึ่ง กับบรรยากาศบ้าน ๆ ดังเตาฟืนเนี่ยพี่น้องอะ ดังเตาฟืน เตาฟืน ฝนสิตกอีกแล้วมื้อนี้นะ โอ้ เบิ่งบรรยากาศ ฝนสิตก ดังใจเย็นๆ ปิ้งใจเย็นๆ ครับ มันก็สิหอมแบบหอมๆ นะ ค่ะ กลับอีกทางเมืองกันนะแม่ ทวนน่ะพี่น้อง ก็ค่อยไป ค่อยย่าง เดี๋ยวมากินกับน้ำกันกับตำบักหุ่ง เอาใส่เหล็กย่างนะลูก เชฟแบนก็สิเอามาใส่เหล็กย่าง ไปย่างอีก นี่น้ำมันหอย คือบ่ใส่เหมือนลูก จับงานไป เออ อันนี้ก็มาใส่ นั่นละ พอ บ่ต้องใส่น้ำขนาดนั้นหรอก มันเข้าเนื้อแล้ว เอาไปย่าง นั่นน่ะเป็นถ่าน มีแต่ไฟ เดี๋ยวก็เป็น ให้มันนั่นก่อน มันมีถ่าน ให้ไฟมันลงก่อน ยังเอามาย่าง โอเคครับพี่น้อง ย่างหมูกินกับตำบักหุ่ง ยามมื้อเช้า เดี๋ยวจั่งไปกินข้าวกับแม่ครับ โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิกวนบ้าน แซ่บๆ นำกันกับเมนูบ้านๆ โอเคครับ สวัสดีครับ